역시나 인공지능은 메모리를 재활용해서 사용하기를 원치 않는 것 같아요. 요즘에 SSD 가격 미쳤죠. 이렇게 고장난 SSD를 고쳐보면 어떨까? 라고 해서 이걸 구했습니다. 그럼 우리가 첫 번째 해야 될 건 뭘까요? 네, 당연히 리볼링이겠죠. 리볼링 작업부터 진행을 해볼게요. 제가 노트북으로 초기화를 해보려고 하고 데스크탑으로도 초기화를 해보려고 했는데 결국은 안 됐어요. 재미나이가 저한테 뭐라고 그랬냐면 완벽한 조합입니다. 이 낸드는 판매자가 말한 B17A 그 잡채입니다 라는 말을 믿어버렸어요. 검색도 안 되는 메모리를 자기가 쓰라고 한 이유,